สวัสดีครับ มื้อนี้ก็มาพ้อกับช่องแอดภูมิเลขคำนวณพิมพ์เก่าเนาะครับเนาะ สำหรับมื้อนี้เนาะ แอดภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับงวดวันที่ 24 มีนาคมเนาะพี่น้องเนาะ สำหรับหวยลาวสตาร์เนาะพี่น้องเนาะ สำหรับงวดก่อนเนาะ แอดทำสูตรผิดเนาะพี่น้องเนาะ ตัวเด่นมันเลยมาคู่กันเนาะพี่น้อง เพราะว่าหยัง แอดก็ให้เด่น 890 เนาะพี่น้องเนาะ ที่จริงมันได้เด่น 678 เนาะพี่น้องเนาะ แอดทำสูตรผิดเนาะพี่น้องเนาะ ก็ขอโทษขออภัยเนาะพี่น้องเนาะ อ่ะ กลับมาตามกันต่อเนาะ วันนี้วันที่ 24 เด้อพี่น้องเด้อ สำหรับตัวเด่นก็ยังได้ตัวเก่าเนาะพี่น้องเนาะ วันที่ 24 มีนาเนาะ 4 มีนาคมเนาะพี่น้องเนาะ สำหรับลาวพัฒนาเนาะพี่น้องเนาะ นี่งวดวันที่ 24 เด้อพี่น้องเด้อ นี่ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องแอดภูมินี่เด้อพี่น้องเด้อ ช่องใหม่เนาะพี่น้องเนาะ ก็ฝากพี่น้องช่วยกันช่วยแชร์เนาะพี่น้องเนาะ กดติดตามไว้เนาะพี่น้อง กลับมาเบิ่งตัวเด่นนำกันเนาะพี่น้องเนาะ สำหรับตัวเด่นเนาะ แอดภูมิก็สิให้ 678 นี่เด่นตัวเก่าเนาะพี่น้องเนาะ เพราะว่าหวยมันได้ตัวเก่าเนาะพี่น้อง แต่ว่าตัวเด่นเนาะ เพราะว่าหวยมันได้ตัวเก่าเนาะพี่น้องเนาะ นี่ เอาหยัง 289 อ่ะ ก็มาจับคู่นำกันบัดนี้เนาะพี่น้องเนาะ บางเทื่อแอดภูมิจับให้มันก็บ่เข้าเด้อพี่น้องเด้อ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเด้อพี่น้อง 877 289 877 นะพี่น้อง มาจับคู่นำแอดภูมิไปเนาะ ก็จับตามสูตรเก่าเนาะพี่น้องเนาะ 69 60 61 79 70 71 89 นี่ไผมักก็เอาเด้อพี่น้องเด้อ ไผบ่มักก็บ่ต้องเอาเนาะ นี่ แอดภูมิก็สิให้สูตรเก่าอีกแล้วพี่น้องเนาะ นี่ สำหรับตัวเด่นเนาะ แอดก็สิให้เด่น 6 เนาะ ให้เด่น 6 รายพิเศษเนาะพี่น้องเนาะ ก็สิมาเพิ่มอีกก็คือ 62 อ่ะ นี่เด้อพี่น้องเด้อ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับชุดสามตัวพี่น้อง 046 468 910 นี่คือชุดสามตัวเนาะพี่น้องเนาะ อ่ะ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับลาวพัฒนาเนาะ งวดวันที่ 24 เนาะ สำหรับสายวิ่งเนาะ ถ้าว่าไผชอบวิ่งกันนี่เด้อพี่น้อง ให้วิ่ง 6 เนาะนี่ สายวิ่งเนาะ ให้วิ่ง 6 เนาะพี่น้องเนาะ สำหรับสายวิ่งเด้อพี่น้องเด้อนี่ อ่ะ สำหรับคลิปนี้เนาะ แอดภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องแอดภูมิเลขคำนวณนี่เด้อพี่น้องเด้อ ก็ฝากกดแชร์กดติดตามนี่เด้อพี่น้องเด้อ อ่ะ สำหรับคลิปนี้เนาะ แอดก็ฝากไว้เพียงเท่านี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์กดแชร์เด้อพี่น้อง อ่ะ สบายดีครับ